ที่เพิ่นถามมาเด้อครับ หลายๆ คำถามเนาะ บ่ว่าสิเป็นคำถามนี่ นี่ นี่ แล้วก็นี่ มีคำถามหนึ่งเนาะครับ ที่เพิ่นถามมาว่าเกี่ยวกับผู้รู้ที่ไม่มีเรา เพิ่นว่า ก็เพิ่นก็ปฏิบัติเด้นี่ แสดงว่าเพิ่นปฏิบัติมาอยู่ ที่นี่ให้เข้าใจ ผมก็เคยเว้าหลายเทื่ออยู่ดอกเรื่องผู้รู้ไม่มีเรา หรือว่าผู้รู้มีเรานี่นะ ก็จริงๆ ของเพิ่นนั่นก็มีเราอยู่ ให้เข้าใจ เพราะว่าหยัง เพราะว่าคันปฏิบัติเดินทางไปนี่ หมู่เฮาเจ้าข้อยเดินทางนี่ก็ซ่าง มีเราไปตลอด จนกว่าสำเร็จอรหันต์ก็ยังบอกไว้แล้ว เมื่อสำเร็จอรหันต์แล้ว ไอ้เรานี่ คำว่าเรานี่ เขาเรียกว่ามานะอัตตา มันจะเป็นมานะอัตตา เป็นธรรมชาติ เป็นธาตุ เป็นธาตุเลย เป็นธาตุรู้ เป็นธาตุชีวิต เป็นธาตุชีวิตินทรีย์ก็ว่าได้ เป็นธาตุชีวิต เป็นรับรู้รับทราบหยังทั่วไปนั่นล่ะ เรียกว่าเป็นมานะอัตตาที่เป็นธรรมชาติ ซึ่งผมเคยเห็นในสภาวะที่มันแสดงให้เห็น ก็เลยรู้ ก็เลยเว้าได้ว่ามันเป็นธรรมชาติ บัดทีนี้ ขณะที่เฮาเบิ่งหยังก็ตาม ถ้ารับรู้รับทราบอยู่นี่ ให้เข้าใจเลยว่า ผู้รู้ผู้นี่ ผู้เบิ่งเนี่ย จั่งใดก็ยังประกอบด้วยตัณหาอัตตาอยู่ ตัณหาอัตตา เป็นอัตตา เป็นตัณหาประกอบอยู่ แต่ว่ากับผู้รู้ผู้หลงนั่นละ ก็เบิ่งไปก่อน เบิ่งสิ่งที่ถูกรู้ แต่ขณะเบิ่งสิ่งที่ถูกรู้ ก็ให้รู้ว่า ให้น้อมมาเบิ่งตัวนี้เป็นสำคัญ สิ่งที่ถูกรู้นี่ ให้รับทราบไว้ซื่อ คือจั่งความโมโหโทโส ความโกรธเนาะ ให้รับทราบไว้ซื่อๆ ถึงสิเบิ่งบ่เบิ่งมันก็เกิดของมันอยู่ แต่ว่าเฮามาสำรวมกายวาจาใจตัวนี้ บัดทีนี้ เพิ่นว่าอีกผู้หนึ่งเพิ่นก็คอมเมนต์มาว่า ให้รู้ซื่อๆ แม่นบ่ มันดับไปก็ดับไปของมันแม่นบ่ จั่งซี้นะครับ ให้เฮาฮู้ซื่อก็ถูกครับ แต่ว่าให้ประกอบด้วยความเห็นถูกต้องนำว่า ไอ้สิ่งที่เกิดนั่น มันดับไปแล้ว หรือว่ามันเกิดอยู่ มันดับไป หรือว่ามันหายไป ให้ฮู้ว่านั่นยังบ่มีการตั้งมั่น ให้ฮู้ไว้ก่อน โอ้ นี่ใจเฮายังบ่ทันตั้งมั่น สมาธิยังบ่ทันตั้งมั่น คันถึงจุดตั้งมั่นน่ะ มันสิเป็นจั่งใด มันสิตั้งมั่นอยู่ของมัน ผู้รู้ก็ตั้งมั่น ผู้สำรวมก็ตั้งมั่น ศีล สมาธิ ผู้รู้ ปัญญานี่มันก็สิตั้งมั่น มันสิพร้อมที่จะข้ามพ้นวัฏฏะ มันสิมีความตั้งมั่น ให้เข้าใจจั่งซี้ แต่คันมันหายไป หายไป เบิ่งแล้วหายไปอยู่ ก็แสดงว่ายังบ่ทันตั้งมั่น ให้ทำความเข้าใจ รู้ไว้จั่งซี้ก่อน คันเมื่อรู้ไว้แล้ว มันจั่งสิพัฒนานะ แต่ว่าคันไปหมายเอานั่นว่า โอ้ มันเป็นซั่น ซั่น ซั่น มันสิบ่พัฒนาจักเทื่อ เปรียบคือจั่งเด็กน้อยวัยรุ่น เขาทำงานได้ 1 ชั่วโมง 2 ชั่วโมง เขาก็ทิ้งก็วางไป มื้อรุ่นมาก็จั่งซี้ เฮ็ดอยู่จั่งซี้ไปตลอด เพราะว่ามันบ่ฮู้ว่าการพัฒนามีขึ้นได้ยาวนานกว่านั้น ทำงานอาจจะต่อเนื่องได้ 4 ชั่วโมง 6 ชั่วโมง 8 ชั่วโมง จั่งซี้นะ ไอ้สมาธิคือกัน คันมันสิถึงจุดข้ามวัฏจักรสงสาร ข้ามวัฏสงสาร มันสิเกิดฟัดเหวี่ยงตั้งมั่นเลย บ่สลัด บ่ออก บ่ดับ บ่หาย มันสิถึงจุดที่ว่าโตอัตตาตัณหานี่สิแตกสลายวัดกันไปข้างหนึ่ง ก็คืออกอีแป้นมันสิแตกนั่นล่ะ อารมณ์ความรู้สึกมันเกิด มันปะทุ บ่ดับ บ่หาย สลัด บ่หายนี่ มันอยู่นี่ อยากใช้ก็อยากใช้ อยากระบายก็อยากระบาย แต่ก็ถูกศีลสำรวมกั้นไว้อยู่นี่ ศีลตัวนี้ล่ะสินำพาไปสู่การบรรลุธรรม ศีลของการกั้นกายวาจา กั้นใจนี่ล่ะ แต่ใจเป็นส่วนละเอียด ใจเป็นส่วนละเอียดก็คือว่า มันคอยแต่สิแทรกแซง แทรกแซง บ่ดับ บ่ไปดับก็ไปบิดเบือน บ่ไปบิดเบือนก็หลบหนีหายหรือต่างๆ เห็นบ่ นี่ ผมถึงเปรียบเทียบว่า คันมันไปดับ ดับเขา ดับเขา เหลือผู้ใดก็เหลือผู้นี้ ตัวอัตตาเทเลออยู่นี่ แต่เพิ่นก็ว่าเป็นตัวปัญญาจั่งซี้นะ แม่นอยู่ เป็นตัวปัญญา เป็นตัวผู้รู้จริงอยู่ แต่มันประกอบด้วยอัตตาตัณหาอยู่ ทีนี้ตัวอัตตาตัณหามันสิไปจั่งใดมาจั่งใดบาด เมื่อสิ่งที่ถูกรู้ เมื่อสิ่งที่รู้ เบิ่งกันอยู่ แล้วมีผู้หนึ่งน้อมเข้ามาเบิ่งผู้รู้ มันตรงกันกับศัพท์ของหลวงปู่ดู่น เพิ่นว่า เจอผู้รู้ให้ทำลายผู้รู้ แต่ว่าเพิ่นบ่ได้บอกว่าทำลายจั่งใดแม่นบ่ แต่ในกรณีนี้สิชี้ให้เบิ่งว่า สิทำลายผู้รู้ก็คือน้อมมาเห็นตัวผู้ไปรู้เขานั่น เห็นมันเรื่อยๆ นี่ ตัวอัตตามันอยู่นี่ ตัวตัณหามันอยู่นี่ ตัวชักโยงชักใยออกความเห็นจั่งซั้นจั่งซี้ ความเห็นว่าเฮ็ดจั่งซั้นติล่ะ ความเห็นว่าจั่งซี้จั่งซี้ ตัวนี้ตัวตัณหา เป็นตัวโน้มถ่วงดึงดูดโน้มน้าวจิตใจให้เฮาไป เห็นบ่ แต่เฮายึดกับศีลไว้ตอนนั้นนะ ยึดกับศีลไว้ กายวาจาใจบ่เชื่อตามความเห็น บ่เชื่อตามความเห็น บ่เชื่อตามความรู้สึก ความเห็นมันออกมาจากนายช่างปลูกเรือน ออกมาจากตัวตัณหา ความเห็นมันออกมาจากตัวนายช่างปลูกเรือน ความเห็นมันออกมาจากตัวตัณหาที่จะนำพาไปสร้างภพ ภพก็คืออารมณ์ความรู้สึกนั่น มันเป็นภพเป็นเรือน มันสิสร้างเพิ่มบ่ มันเป็นภพอยู่แล้ว คันบ่สร้างเพิ่มมันก็เห็นอยู่ซั่น เรือนมันก็เป็นเรือนล่อให้นายช่างนี่เข้าไปสร้างต่อ มันก็บ่สร้าง มันก็เห็นนายช่างอยู่ เห็นตัวตัณหาอยู่ ดีดดิ้นอยู่นี่ ดิ้นอยู่นี่ ดิ้นอยู่นี่ จนถึงจุดหนึ่งมันแตกสลาย บัดทีนี้ คันคำว่าบ่มีเฮาบัดนี้ มันสิเข้าไปเห็นทุกข์ ขณะที่ทุกข์แสดงอยู่ ไอ้ตัวเฮาแตกดับไปแล้วตอนนั้น ตัณหาอัตตาเฮาแตกดับไป บัดทีนี้ทุกข์มันสิหลั่งไหลสนั่นพลันพรืดออกมา คือทุกข์มันสิแสดงนั่นล่ะ ทุกข์อริยสัจมันจั่งสิแสดง ขณะนั้นตัวเฮานี่ เฮา หมู่เฮาเจ้าข้อย ตัณหาอัตตาเฮาสิบ่มีบัดนี้ แต่ว่าบ่มีเฮาอยู่เด้ บ่มีตัณหาอัตตาเฮาอยู่เด้ แต่มันมีอัตตา อัตตาในนั้นอยู่ แต่อัตตาตัวนั้นบ่แม่นเฮาบัดนี้ มันยังบ่ทันเป็นอนัตตา ฟังดีๆ เด้อบัดนี้เด้อ เข้าเลิกเข้าไปอีกวัน จุดนี้เป็นจุดโลกุตตรธรรม อันนี้เว้าเป็นเครื่องหมายไว้สำหรับผู้ที่สิปฏิบัติไป แล้วมันสิไปพ้อ คันไปถืกทางมันสิไปพ้อทุกข์อริยสัจ แต่สิมาโกรธโมโห เคียดแค้น ทุกข์หมองเศร้านำโลกชีวิตประจำวันที่รู้ความหมายนี่ อันนี้มันบ่แม่นทุกข์อริยสัจ มันเป็นทุกข์จากอัตตาตัณหาของเฮาปรุงแต่งอยู่ แต่คันทุกข์อริยสัจมันบ่มีเฮาปรุงแต่งแล้ว มันปรุงแต่งอิสรภาพเลย เปรียบเสมือนสิ่งที่อยู่นอกโลก นอกจักรวาลพุ้น อยู่ในจักรวาลมันล่องลอยอิสระ มันแสดงอิสระอยู่พุ้น มันบ่มีแรงโน้มถ่วง แต่ว่ามันมีตัวสภาวะอัตตาของมันอยู่ ทุกข์คือกัน อัตตาของมันมันมีอยู่ ทีนี้อัตตาตัวนี้เมื่อทุกข์แสดงเต็มที่ เต็มที่ เป็นปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ทุกข์อริยสัจมันแสดงเป็นสภาวะธรรมที่เป็นฌานโลกุตตระ เดี๋ยวต่อไปสิแสดงจำแนกให้ฟังใหม่ บัดทีนี้เมื่อถึงจุดหนึ่งสูงสุดอุเบกขาแล้วแลอยู่ปุ๊บ วางสภาวะทั้งเบิด ถูกวางกันเบิด อัตตาก็เป็นอนัตตาเลยบาด ก็ถึงจุดนิพพานธาตุ มันจะเป็นนิพพานธาตุไปเลยบาด เมื่อถึงที่สุดทุกข์แล้ว มันก็บ่มีที่จะต้องอิหยังแล้ว จิตก็หลุดพ้นเป็นอิสระซั่นนะ อันนี้คือไต่เข้าไปจั่งซั้น ปฏิบัติเข้าไปจั่งซั้น อันนี้จำแนกคร่าวๆ ให้ฟังเด้อครับเด้อ เพราะฉะนั้นคำว่าบ่มีเฮานั่น มันหมายถึงว่า จุดที่ตัณหาอัตตาแตกดับ แล้วก็เข้าสู่สภาวะทุกข์อริยสัจนั่นล่ะ จุดนั่นล่ะมันบ่มีเฮา จุดนั้น แต่พอถึงสูงสุดขั้นปัญญา หรือว่าสมาธิปัญญา ผู้ศีลมันบริบูรณ์สมบูรณ์แล้ว มันจะทำงานสูงสุดได้ แต่คันทำงานบ่สูงสุดได้ก็ มันก็กลับมาเดินทางใหม่ กลับมาบำเพ็ญใหม่อยู่ซั่นล่ะ กลับไปกลับมาจนถึงความประจวบเหมาะพร้อมปุ๊บ มันก็ดีดเข้าภายใน เข้าภายใน เข้าทุกข์อริยสัจต่อ พอเข้าทุกข์อริยสัจต่อ กำลังมันพอ มันก็เข้าพ้นได้เลย หรือบางคนบ่พ้น ก็ติดอยู่หม่องใดหม่องหนึ่ง ก็กลับมาโลกปัจจุบันจั่งซี้ใหม่ มันก็บำเพ็ญไปเรื่อยๆ จั่งซี้ล่ะ จนกำลังสุดได้ปุ๊บ ก็ดีดหลุดพ้นได้จั่งซี้นะ เข้าใจบ่เข้าใจจั่งใดก็จั่งคอมเมนต์มาเด้อครับ ขอความเจริญในธรรมจงมีกับทุกท่านเด้อครับผม